오늘 강릉 옥계에서 산불이 나 마을 인근까지 번졌습니다. 동해안에 건조특보가 이어지고 있고 바람까지 강하게 불어 산불 위험이 커지고 있습니다. 최경식 기자입니다. 산 전체가 희뿌연 연기로 뒤덮였습니다. 시뻘건 불이 순식간에 숲을 집어삼킵니다. 헬기가 번갈아가며 물을 쏟아붓지만 역부족입니다. 불길은 강풍을 타고 사방으로 번졌습니다. 강릉시 옥계면 야산에 불이 난 건 오늘 오전 10시 28분쯤. 산 정상에서 시작된 불은 강풍을 타고 민가 인근까지 번졌습니다. 주민 10여 명이 마을 해관으로 긴급 대피했습니다. 잠깐만 죽을 뻔했어. 놀래가지고. 15년 때 그때도 난리쳤네 이랬네요. 산불 현장에는 진화헬기 16대와 소방관과 공무원 등 1,300여 명이 투입됐습니다. 순간 초속 14m가 넘는 강풍에 불이 수십 미터씩 건너뛰어 진화 작업에 어려움을 겪었습니다. 처음에는 헬기 3대에 의해서 초기 진화가 됐었습니다. 하지만 갑작스러운 강풍에 의해서 돌풍이 불면서 재발화돼서 어려움을 겪게 됐습니다. 현재 잔불 진화 작업이 진행되고 있는 가운데 피해를 입은 산림이 10헥타르가 넘는 것으로 집계되고 있습니다. 산림당국은 건조한 날씨 속에 바람도 강하게 불고 있다며 산 주변 쓰레기 소각과 흡연을 삼가해 줄 것을 당부했습니다. 지원뉴스 최경식입니다.